บุญมันมีหลายกว่านั้น ส่ำเฮาให้ทาน รักษาศีลนี่บุญมันก็หลายแล้ว แต่ว่าเฮ็ดจั่งใดบุญมันสิหลายขึ้นกว่าเก่า คันสมมุติว่าให้ญาติโยมรวยเนี่ย มีผู้ละล้าน แต่ว่าคันเฮ็ดดีๆ สิได้เติมอีกอยู่ผู้ละล้าน 4 ล้าน 5 2 ล้าน เอาบ่ นะมัตถุ รัตนัตตยัสสะ ขอโตไป แต่เฮ็ดแบบบางก่อนเนี่ย ได้เป็นร้อยเป็นพัน แต่เฮ็ดด้วยความกระด้างด้าง ใจกระด้าง บ่อ่อนบ่น้อมนำ เว้าแต่ปาก ใจบ่อ่อนตาม บ่ได้พอโต เห็นบ่ แต่คันเฮ็ดเป็น หลังจากนั้นก็ไหว้พระ วางขันดอกไม้แล้ว บูชาดอกไม้แล้ว อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ นั่น อะระหังสัมมาสัมพุทโธภะคะวา แปลว่า พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ตรัสรู้ชอบได้โดยพระองค์เอง พระอรหันต์คือไผ เป็นแนวใด พระอรหันต์คือผู้ที่จิตใจสะอาดจากความทุกข์ บ่มีบาป บ่มีโทษ บ่มีเวร บ่มีภัย อันเฮานี่ซังคนแม่นบ่ เฮาซังคนเป็นแม่นบ่ โลภอยากได้ของคนแม่นบ่ อิจฉาคนแม่นบ่ เว้าพื้นคนแม่นบ่ ฆ่าสัตว์ตัดชีวิตแม่นบ่ ลักทรัพย์สมบัติผู้อื่น โกงเอาของคนอื่น ยักยอกหลอกลวง พอลักก็ลัก พอยักยอกก็ยักยอกเอา พอตั๋วก็ตั๋ว เห็นบ่ล่ะ เข้าของเงินทองลงไฮ่ลงนาลงท่งลงท่า บักอึ บักแตง บักถั่ว บักข่าง เอาหมด ว่าแต่พอได้ ลูกไผ ผัวไผ เมียไผ อย่างน้อยๆ ได้ต้อยน้อยต้อยใหญ่ก็เอา คำปากคำเว้า คันบ่ได้ตั๋วก็ได้เว้าพื้น มันก็ยังดี ได้ใส่ร้ายเขาก็ยังดี บ่เห็นนำเขาดอก เว้าพื้นได้หมดมื้อ จักไผดีไผชั่ว ได้ยินแต่เขาว่า กูเว้าได้คือกันบัดนี้ พระพุทธเจ้าบ่เว้าแนวนั้น เหล้ายา สิ่งเสพติด สิ่งมึนเมา แม้แต่คิดเพิ่นก็บ่คิดฮอด สะอาดบ่บัดนี้ พระอรหันต์นี่หมดจากกิเลส ความโลภ ความโกรธ ความหลง ความอิจฉาริษยา บ่มีเลย สะอาดบริสุทธิ์ งดงาม พระอรหันต์เด้ สาวกพระพุทธเจ้าเด้ แต่ถ้าเป็นพระพุทธเจ้า เป็นครูของเทวดาและมนุษย์ทั้งหลาย เป็นครู เป็นศาสดาของเทวดาและมนุษย์ เป็นอาจารย์ใหญ่ของพระอรหันต์อีก เพราะเพิ่นตรัสรู้เอง บ่ได้ฟังจากไผ บ่ได้ปฏิบัติตามไผ คันเฮาเข้าใจเพียงแค่ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ ส่ำนี่โยม ส่ำสิไปสวรรค์บ่ คันส่ำเฮาสิอยากไปสวรรค์ มีพุทธานุสติในหัวใจ เท่านี้พอเลยโยม บ่เสียเงินพอสตางค์ เอ้า อย่าว่าแต่สลึงเลย บ่เสียเงินพอสตางค์ คันมีพุทธานุสติในหัวใจเนี่ย มีพระพุทธเจ้าไว้ในใจ งดงามอีหลีอีหลอ แต่เฮาบ่พอส่ำนั้นเด้ ยังว่าตาม เพราะประเพณีพาว่า สวากขาโตภะคะวะตาธัมโม พระธรรมเป็นคำสั่งสอนของพระผู้มีพระภาคเจ้า พระธรรมคือคำสั่งสอนของพระพุทธเจ้า เฮาบูชาพระธรรม ธัมมังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาท คือกราบพระธรรมคำสั่งสอนของพระพุทธองค์ เห็นคุณเห็นค่า พระธรรมคำสอนของพระพุทธเจ้านำพาเหล่าสัตว์ทั้งหลายให้พ้นไปจากทุกข์ เฮ็ดให้คนมืด คนบอด เป็นผู้มีหูดีตาดี ตามืดตาบอดกลายเป็นตาสว่าง คนสกปรกกลายเป็นคนสะอาด คนหลงทิศหลงทางกลายเป็นย่างถูกทาง คนที่มีการเวียนเกิดเวียนตาย มีแก่มีเจ็บ หมดโทษทุกข์ บ่มีเกิดมีแก่มีเจ็บมีตายอีกแล้ว อันนั้นคือคุณค่าของพระธรรม อานุภาพของพระธรรมคำสั่งสอน เฮากราบลงไปแบบฮู้คุณฮู้ค่าพระธรรมคำสั่งสอนของพระพุทธองค์ บุญมหาศาล อันนี้ก็ปิดประตูอบายได้ บ่ตกนรก บ่เป็นเปรต บ่เป็นอสุรกาย บ่เป็นสัตว์เดรัจฉานเลย คันผู้ใดมีพระพุทธเจ้าในใจ มีพระธรรมในใจแบบเข้าใจเด้ เขายังว่าอีกเด้ สุปฏิปันโนภควโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าเป็นผู้ปฏิบัติดีแล้ว พระสงฆ์สาวกของพระพุทธเจ้าอีหลีนั่น เพิ่นสิปฏิบัติดี ดีแนวใด ดีคือเฮ็ดตามคำสอนพระพุทธเจ้า บ่ประพฤตินอกลู่นอกทาง นอกจากปฏิบัติดีแล้ว ปฏิบัติซื่อตรง ปฏิบัติซื่อตรง โยมเห็นซื่อบ่ เห็นมันตรงบ่ ตรงกับคดบ่คือกัน ตรงกับงอบ่คือกัน คำสอนพระพุทธเจ้า พระสงฆ์สาวกของเพิ่นนี่ ปฏิบัติซื่อตรงต่อศีลต่อธรรม ปฏิบัติซื่อตรงต่อศีลต่อธรรม แต่คันถ้าคนอื่นๆ บ่แม่นสาวกพระพุทธเจ้านี่ ปฏิบัติคดๆ งอๆ สิ่งที่พระพุทธเจ้าบ่สอนก็เอามาเว้า เพิ่นบ่พาเฮ็ดก็เฮ็ด ตั๋วญาติตั๋วโยมให้หลงทิศหลงทาง โยมแล่นนำผู้เพิ่นเฮ็ดนอกลู่นอกทาง คดๆ งอๆ นี่บ่น้อยเด้ เสริมดวงต่อชะตา เปลี่ยนชื่อเปลี่ยนนามสกุล มันดีบ่ได้ดอก คนสิดีสิชั่วอยู่ที่การกระทำ บ่แม่นอยู่ที่ชื่อ บ่แม่นอยู่ที่ตัวอักษร บ่มีฤกษ์ผาหน้าที่ พระพุทธเจ้านี่ จักหน่อยมื้อเช้าเฮารดน้ำพุทธมนต์ สุนักขัตตังสุมังคลัง เฮ็ดดียามมื้อเช้า เช้านั่นก็เป็นเช้าดี เฮ็ดดีตอนสาย สายนั่นก็สายดี เฮ็ดตอนเที่ยง เที่ยงนั่นก็เที่ยงดี ตอนบ่าย บ่ายนั่นก็บ่ายดี ค่ำ เฮ็ดดีตอนค่ำ ค่ำนั่นก็ค่ำดี เฮ็ดตอนเดิก เดิกนั่นก็เป็นเดิกที่ดี คิดดี เว้าดี ทำดียามใด เวลานั้นเป็นเวลาดีหมด เฮาสิคิดว่าฤกษ์ดีเฮาบ่ วันที่ 9 เดือน 9 ขึ้น 9 ค่ำ 9 นาฬิกา 9 นาที 9 วินาที ว่าฤกษ์งามดีเฮาบ่ คนตายมีบ่ตอนนั้น ตอนเฮากำลังฤกษ์ดี กำลังผูกคอต่อแขนเจ้าบ่าวเจ้าสาว คือกำลังยกเสาเอกเสาโทฤกษ์ดีแล้วนี่ มันมีคนตายบ่ มีอุบัติเหตุบ่ มีคนเสพยาบ้าบ่ มีคนฆ่ากันบ่ มีคนเถียงพ่อเถียงแม่บ่ เวลานั้น เกี่ยวกับเวลาบ่บัดนี้ บัดสิเฮ็ดดีเป็นจั่งหาฤกษ์หายามนี่ บ้านสังแก่เฮ็ดบ่นี่ บัดสิยกเฮือนยกซาน สิขึ้นบ้านใหม่ สิเอาลูกใภ้ลูกเขย หาฤกษ์หายามบัดเฮ็ดดี บัดสิลักของคนคือบ่ไปหาฤกษ์ ฮะ